މުޒާހަރާ ކުރުމާ މަގުތަކަށް ނިކުމެ ސަރުކާރާ ދެކޮޅަށް އަޑުއުފުލުމަކީ ދިވެހިންނަށް މިއަދު އާކަމަކަށް ނުވާނެ. ފަހަކަށް އައިސް ރާއްޖޭގަ ސަރުކާރާ ދެކޮޅަށް އަޑުއުފުލާ މުޒާހަރާކޮށް، ނުވަތަ އެއްވުންތައް ބާއްވާފައިވަނީ ކުރީގެ ސަރުކާރު ވެރިކަމުގަ ގިނަ ދުވަސްތަކެއްވެ، ރައްޔިތުންނަށް އިންސާފުން ބޭރުން އެތައް އަނިޔާތަކެއް ދެމުން ގެންދިއުމުގެ ސަބަބުން އުފެދުނު ސިޔާސީ އޮއެވަރެއްގެ ތެރޭގާކަން ފާހަގަކޮށްލަން ޖެހޭ. އޭރު އެ މުޒާހަރާތައް ކުރި ފަރާތްތަކުން މިއަދުވެސް އެ މުޒާހަރާތައް ދިފާޢުކޮށް ވާހަކަދައްކަމުން ގެންދަނީ އަނިޔާވެރިކަމާ ދެކޮޅު ހެދުމުގެ ގޮތުން. އަދި އޭރު އެ މުޒާހަރާތައް ކުރި ފަރާތްތަކުން މިއަދުވެސް މުޒާހަރާއެއް ކުރާނަމަ ކުރަމުން ގެންދަނީ އަނިޔާވެރިކަމާ ބޭއިންސާފާ ދެކޮޅަށް. ނަމަވެސް މައުމޫނުގެ ވެރިކަމުގަ ފެށިގެންދިޔަ ސިޔާސީ ދެކޮޅުވެރިކަމުގެ ތެރޭގަ އުތުރި އަރަމުންދިޔަ މުޒާހަރާތަކަށް މައުމޫނުގެ ސަރުކާރުން އަދި ޚުދް މައުމޫނު ވެސް ވަނީ ފާޑުވިދާޅުވެފަ. ޚާއްޞަކޮށް މަގުތަކަށް ނިކުމެ މުޒާހަރާ ކުރުމަކީ ތާކުންތާކު ނުޖެހޭ ކަމެއް ކަމަށާ، އެ މުޒާހަރާތައް ކުރަމުން ގެންދާ މީސްމީހުންނަކީ ސިފައިންނާ ފުލުހުންނާ ކުރިމަތިލާ ބައެއް ކަމަށް މައުމޫނު ވެސް ވަނީ ސިފަކުރައްވާފަ. ބަޔަކު މީހުން ސިޔާސީ މަޤްޞަދުތަކެއް ޙާޞިލް ކުރުމަށްޓަކާ ބަޔަކު މި ކުދިކުދި ޒުވާނުން ލައްވާ، ޅަ އުމުރުގެ ކުދިން ލައްވާ މިކަންތައްތައް ކުރުވަނީ. އަދި ކުރުވާފަ މިއޮތީ. ވޭތުވެދިޔަ ތިން ހަތަރު އަހަރު ދުވަހު ތެރޭގަ އެނގިވަޑައިގަންނަވާނެ މާލޭގެ މަގުމަތީގަ އެމީހުން ނުކުރާކަށް ކަމެއް ނެތް. މަގުމައްޗަށް ނުކުމެ ހަޅޭލަވާ، ގާ އުކާ، ތަޅާފޮޅާ، މާރާމާރީ ހިންގާ، ސިފައިންނާ ފުލުހުންނާ ދިމާކޮށް، އަލިފާން ބޯޅަ އުކާ. މި ހުރިހާ ކަމެއް އެވަނީ ކޮށްފަ. މީގެ އިތުރުން މުޒާހަރާކޮށް ތަންތަން ބަންދުކޮށް، މީސްމީހުންނަށް އޭރު އުނދަގޫ ކުރަމުން ދިޔަ ކަމަށްވެސް ވިދާޅުވެފައިވޭ. އެހެން ނަމަވެސް އެމީހުން މިހާރު އެބުނަނީ އެކަންތައް ކުރުވި މީހުން. ޒުވާނުން ލައްވާ މާރާމާރީ ހިންގުވާ، ސަރުކާރުގެ އޮފީސްތައް ޙިޞާރުކޮށް، މާލޭގެ ރާއްޖެތެރެ ޙިޞާރުކޮށް، މީހުން ބަންދުކޮށް، ފޯރިއަށް ނުދީ، ކަރަންޓު ކަނޑާލާ، އަލިފާން ބޯޅަ އުކާ، މިކަން ކުރުވި މީހުން މިހާރު މިބުނަނީ ތިމަންނަމެން ސަރުކާރު ހިންގުމާ ޙަވާލުވެއްޖިއްޔާ، މާލޭގެ އަމާންކަން ދަމަހައްޓާނަން. މުޅި ރާއްޖެ ޞުލްޙަވެރި ތަނަކަށް ހަދާނަން. ކޮންކަހަލަ ވާހަކައެއްތޯ މި ދައްކަނީ؟ ތިޔަބޭފުޅުން ޖެހޭ މިކަންކަމަށް ވިސްނާވަޑައިގަންނަވަން. އިރާދަކުރެއްވިއްޔާ މިކަން ވެސް ހަމަ ޙައްލު ކުރާނަން. އަޅުގަނޑުމެންގެ މެނިފެސްޓޯގަ އޮންނާނެ އަޅަން ބޭނުންވާ ފިޔަވަޅު. މީގެ އިތުރުން ވެސް އޭރުގެ ސަރުކާރުގެ އިސްވެރިން ވިދާޅުވަމުން ގެންދިޔައީ، އެމީހުންނަކީ ހެޔޮލަފާ ސުލޫކެއްގެ ވެރި ބައެއް ކަމަށާ، މަގުތަކަށް ނިކުމެ އަޑުގަދަކޮށް މުޒާހަރާ ކުރާނޭ ބައެއް ނޫން ކަމަށް. އަޅުގަނޑުމެންގެ އަޑުތައް ނީވެގެން ނީވެނީ އަޅުގަނޑުމެންނަށް ކިޔާނެ އެއްޗެއް ނޭނގޭތީއެއް ނޫން. އަޅުގަނޑުމެން އަޑުތައް ނީވެނީ އަޅުގަނޑުމެންގެ ސުލޫކެއް ހުރި ގޮތުން، އަޅުގަނޑުމެންނަކީ މަގުމައްޗަށް ނިކުމެ ހަޑިހުތުރު ގޮތަށް ހަޅޭއްލަވާ ފެނިފަ ފެންނަން ހުރި ކަންތަކުގެ ފާޑު ކިޔުމަށް ކޮންމެހެން ނިކުންނަ ބަޔަކަށް ނުވާތީ. އަޅުގަނޑުމެންނަކީ އަޅުގަނޑުމެން ގޮތުގަ ކަންތައް ދަނެގެން ދިވެހި ރައްޔިތުންނަށް ވީހާވެސް ތެދުމަގުގަ އިޚްލާޞްތެރިކަމާއެކު އަޅުގަނޑުމެން ކެތްތެރިކަމާއެކު މަސައްކަތް ކުރަން ތިބޭ ބަޔަކަށް ވާތީ. އަޅުގަނޑުމެންނަކަށް ނޭނގެނީއެއް ނޫން، ކިޔަންވީ އެއްޗެއް ކިޔަން ނޭނގެނީއެއް ނޫން. އަޅުގަނޑުމެން ބޭނުންވަނީ އަޅުގަނޑުމެން ދިވެހި ރައްޔިތުންގެ ޕާޓީގެ މަތިވެރި ސުލޫކާ އެކު ހަރުދަނާކަމާ މަސައްކަތް ކުރަން. އޭގެ ކުޑަދުވަސްކޮޅެއް ފަހުން މިއަދު ފެނިގެން މިދަނީ އެ ވިދާޅުވާ ސުލޫކުން ބޭރުވެ، އޭރު ކީހާ ޅެން ފަރިއްސަށްވެ، އެ ވިދާޅުވާ ފުލުހުންނާ ސިފައިންނާ ކުރިމަތިލުމަށް އެ ބޭފުޅުން ވެސް ފޫގަޅައިގެން ނިކުމެ ހުކުރެއް ހައްޖެއް ނުބަލާ، އެ ވިދާޅުވި މަގުތަކުގެ އަމާންކަން ނަގާލަމުންދާ މަންޒަރު. ކުރިއާ ޚިލާފަށް މިއަދު ފެންނަ އަނެއް މަންޒަރަކީ، މިއަދުގެ އިދިކޮޅު ފަރާތްތަކުން މުޒާހަރާތަކުގަ ކުޑަކުދިންނާ އޭރުގެ ސުލްހަވެރި ޒުވާނުން ބައިވެރި ކުރުވަމުން ގެންދާތަން. މުޒާހަރާކޮށް ޚިޔާލު ފާޅުކުރުމަކީ ޑިމޮކްރަސީއެއްގެ އެންމެ މުހިއްމު އެއްބަހާ. ނަމަވެސް މިއަދުގެ ތަފާތަކީ މުޒާހަރާޔަކާ ގުޅިގެން ދޫނިދޫގަ މަޑުކުރަން ޖެހޭނެ ބަޔަކު ނެތްކަން. އަމުރަށް ނުކިޔަމަންތެރިވުމުގެ ކުށުގަ މަދުވެގެން 3 މަސް ދުވަހު ޖަލުގަ އިންނަން ނުޖެހުން. އަދި އެމީހުންގެ މައްޗަށް ޓެރަރިޒަމްގެ ދައުވާ ނޫފުލާކަން. ނަމަވެސް މިއަދުގެ ސަރުކާރުން ވެސް ކުރަމުން ގެންދާ ކަމީ އޭރުގެ ސަރުކާރުން މަނާ ސަރަހައްދުތަކުގެ ގޮތުގަ ކަނޑައަޅާފައިވާ ސަރަހައްދުތަކަށް ބާރުގެ ބޭނުންކޮށް ވަދެ، ޤައުމުގެ އަސްކަރިއްޔާގެ މައި މަރުކަޒަށާ، ފުލުހުންގެ އިދާރާއަށާ، ރިޔާސީ ގަނޑުވަރަށް ހަމަލާ ދިނުމަށް އެއްވެސް ބަޔަކަށް ފުރުސަތު ނުދިނުން. މި ތަންތަނަކީ ކޮންމެ ބަޔަކު ވެރިކަމުގަ ތިބި ނަމަވެސް ހިމާޔަތް ކުރަންޖެހޭ ތަންތަން.